Welcome to Maths Assam. Moi Dipankar. Aji advanced maths or porikha asile. Hoitu hokolore bhal hoise porikha. Question kon moderate buliye kom na bahut sohoj ahise buliu moi nako na tan ahise buliu nako. Question kon moderate ahise. Aru ekhon paper 80 marks eta dhuniake cover koribo pari. Moi MCQ kita moi dekham. Jikita porikha kali aji porikha tu jikita MCQ asil gotei MCQ kita moi solve kori disu. Gotei eta question tu eta koi dia sombhob noy no. Gotike ek mark question kita dim tomaloke check kori loba tomalokor logot. Aru tomaloke porikhat kiman marks hoba comment box ot comment koriba. Aru ami hikwa jothesto kini conceptual question aise. Ami only 13 hour pohaisu. 13 hour pohaisu. माने गुटे केटा भिडियो जदि आमी ऐड करि साउ टाइम टू 13 आवर्स 13 आवर किमान किनि कन्सेप्टुअल আছে জুনে জুনে ভিডিও সাইসা গম পাইছা আৰু আজি দিনটো কাৰণে ওয়েট কৰি আছিলো আমি তোমালকে কিমান কিমান মাৰ্কস পোৱা তলত কমেন্ট বক্সত জনাবা বল আমি क्वेश्चन বোৰ স্টাৰ্ট কৰো সো ফাৰ্স্ট क्वेश्चन টু সোৱা क्वेश्चन টু আনসার কি হ'ব n অফ a - b + n অফ a ইন্টারসেকশন b = কিমান হৰিছে তে এটো কেনেকে কৰিম এটো মই ধুনিয়াকে ছবিটোত বহুত ধুনিয়াকে বুজাইছিলো আগত তে এই গুটে ছবিটোৰ যেটো আছিল এই ছবিটোৰ মই গুটে প্ৰথম অংশটোক মই কি বুলি কৈছিল a বুলি কৈছিল এটো a বুলি কৈছিল আৰু মাজত যিকোন আছে একন a - b কৈছিল আৰু একনক কৈছিল a ইন্টারসেকশন b মই তোমালোকক ধুনিয়াকে কৈছিল যে গুটে জুন বাইটো হল কাৰ জুন পূৰ্ণিমাৰ জুন আৰু এফালে আছিল এটা কি জুন কাশি জুন আৰু এফালে আছে কি a ইন্টারসেকশন b তে ইয়াত আছে কি a - b কোন কোন ए कासी जोन जिकन আছে एकन হল a - b আৰু এফালে কি আছে এটো হল a - b আৰু একন হল a ইন্টাৰসেকশন b তে দুটা বস্তু লক খুৱাই দিলে কি সৃষ্টি হ'ব এটা কাसी जोन আৰু সেই এটা কাसी जोन আৰু লগত এই অকমানি টিকলাখন যোগ ঠাই আছে কি সৃষ্টি হৈছে এটা সম্পূৰ্ণ পূৰ্ণিমাৰে জোনটো সৃষ্টি হৈছে তে হ'ব n অফ a তেটো n অফ a হ'ব সেকেন্ড কোৱেশ্চনটো সোৱা যদি n অফ a = 4 n অf b = 5 তেন্তে a ক্রস b টো কোৱেশ্চন বহুত বাৰ আহি আছে এনেও কোশ্চন মই কৰাইছো n অফ a মান যদি 4 হয় n অফ b মান কিমান 5 তেন্তে a ক্রস b হদিছে a ক্রস b থকা মৌলৰ সংখ্যা কিমান কিমানটা মৌল আছে হদিছে তে মৌল কেটা হ'ব ইয়াত আছে 4টা তাত আছে 5টা 5 চাই গুণ হৈ যাব 20 বলা আমি নেক্সট কোশ্চন তুলাই এটো কোশ্চনত কি হ'ব সি 03 নম্বৰ মানে সি যেটো কোশ্চন আছিলে 8 কেটা মৌল আছে 1 2 3 8 কেটা মৌল আছে 1 2 3 মানে 8 আছে 3টা মৌল 20 কেটা মৌল আছে 2টা মৌল তেন্তে মুঠ মৌল কেটা আছে বুলি ক'লে দুটা যোগ পূৰণ কৰি দিও 3 দুগুণে কিমান হৈ আছে 6 3 দুগুণে কিমান হৈ আছে দুটা পূৰণ কৰি দিও 3 দুগুণে হৈ যায় 6 তে খুদিছে এ পৰা বি লৈ মুঠ সম্পৰ্ক কিমান মই কৈ থাকো যে সম্পৰ্ক হলে কি লিখিবা 2 এটা দি পেলে ওপৰত কি দিবা 6 তে 2 দি পাৰ 6 মানে হৈ যাব 64 তে হ'ব এটো आंसर বলা যা আমি নেক্সট क्वेश्चन তোলে সো এটো क्वेश्चन आंसर কি হ'ব i to the power 35 + i to the 1 / i to the power 31 এটো ব্রেক কৰিব লাগিব ব্ৰেক কৰি স্কয়াৰ এনেকে বনাই ভাঙি লম ভাঙি পেলা এটো কৰিবা মই কৰি নাথাকো কৈ থাকিলে টাইম বৰে কৈ থাকিব তে এটো आंसर কি হ'ব 0 হ'ব आंसर কিমান হ'ব 0 যা বলা নেক্সট क्वेश्चन তোলে এই क्वेश्चन টু কি হ'ব ধৰা হল abq তিনটা ধনাত্মক অখণ্ড সংখ্যা b দ্বাৰা এক বিভাজনৰ ফলত a = bq + r পোৱা গল যত r এটা অখণ্ড সংখ্যা তেটো সকু মুদি গম পাই কাৰণ এটো ম্যাথমেটিক্স তো আছে এডভান্স ম্যাথ তো আছে আৰু গম পাইছা সকে জনে ভিডিও চাইছা কৰাইছো নাই আৰু শুনা ইয়া পিছৰ কোৱেশ্চনটো চাই এটো কোনছ হ'ব এটো সকু মুদিও গম পাই না এটো সকু মুদিও গম পাই বলা যাও নেক্সট কোৱেশ্চন তোলে সো এটো কোৱেশ্চনত কি হ'ব যদি a আৰু b a b c পৰিমিয় সংখ্যা আৰু b² - 4ac যদি পূৰ্ণবৰ্গ হয় তেন্তে ax² মূল দুটা হ'ব মূল দুটা খুদিছে মূল দুটা কি হ'ব পৰিমিয় আৰু অসমান হ'ব পৰিমিয় দুটা কি হ'ব সমান তো ম্যাথমেটিক্সটো পাই আছে तो मैथमेटिक्स तो पाइसा एटो अच्छा हम परिमेय आरो समानर ता पिसक जी ना जी क्वेश्चन तो सवा log 2 मान दिया आसे तो log 8 मान उलियाबो लागे log 8 एने केने ब्रेक करे log 8 तो भांगी दिले 8 र खलनी की आही जाबो 2 क्यूब 3 तो कोले आही जाबो आगले 3 log हो जाबो 2 log 2 मान आमी बहाई दिम 3 * log 2 मान हो 0.3010 जदि एटो सॉल्व करे आंसर पाबा 9030 बोला जाओ ता पिसक क्वेश्चन तुले एटो आंसर हबो किमान 0.9030 क्वेश्चन नंबर 8 तो सवा म लिखा ना गुटे क्वेश्चन तो एतु मान उलियाबो दिसे तो आमी केनेके उलियाम म एतु क्वेश्चनर दुनियाके म कांसेप्ट क्लियर करा होय আছে যেটো ডাঙৰ সংখ্যা থাকে সেই সৰু ডাঙৰ সংখ্যাটো কি হলে ব্ৰেক কৰিব লাগে সৰু সংখ্যালে তে n+1 আছে এটো কি আছে n+1 তো সৰু সংখ্যালে ব্ৰেক কৰিলে কি হলে যাব ফ্যাক্টরিয়াল n হলে যাব তে ইয়া যদি মই কমন ন ফ্যাক্টরিয়াল n এটা কমন আহিব ইয়াত থাকিব 1 + n + 1 তেটো যদি ভাঙো এটো হ'ব ফ্যাক্টরিয়াল 1 ইয়াত থাকিব n+2 তে কোনটো হ'ব আনসার n+2 যে n+2 তো কত আছে পিছত আৰু আগত আছে কিমান ফ্যাক্টৰিয়াল n তে आंसर হৈ যাব কোনটো এটো তাৰ পিছত চা পিছৰ কোৱেশ্চনটো কোৱেশ্চন নাম্বাৰ MCQ কিনি ইমান সহজ আহিছে কি কম আৰু cos 63 কি cos 27 এটো 63 কি sin 27 এটো উলিয়াব দিছে তে কেনেকে উলিয়াম এটো ডাইৰেক্ট ফৰ্মুলা পৰি আছে cos কোনটো ফৰ্মুলা মাইনাসৰ পজিটিভ ফৰ্মুলা আছিলে cos सॉरी माइनस আছে তে ফৰ্মুলাটো হৈ যায় ইয়াত কি প্লাস তে দুটা যোগ কৰিলে হৈ যায় cos কিমান ডিগ্রি 90 ডিগ্রি তে cos 90 ডিগ্রি ভ্যালু সবে জানা cos 90 ডিগ্রি ভ্যালু 0110 তে आंसर হৈ যাব কিমান 0 cos 90 ডিগ্রি ভ্যালু কিমান 0 বলা যাও আৰু এটা কোৱেশ্চন আছে লাস্ট কোৱেশ্চনটো চাও আৰু এটো কোৱেশ্চন চোৱা এটো কোৱেশ্চনৰ ৰেখাডাল लर एक्स अक्ष और वाई अक्षर सेदांश कि खुदे तो सेदांश आकार लै गल हल टुवाइस एक्स प्लस थ्री वाई इज इक्वल टू फाइव जो मैं सीधा सीधिके करूँ एकेबारे कै दूँ एक्स इज इक्वल टू हम फाइव बाय टू और वाई इज इक्वल टू हम फाइव बाय थ्री हो जाए कि वन तो एन्सार हम फाइव बाय टू और फाइव बाय थ्री ये हम इतना शुना एक गल टेन दस मार्क क्वेश्चन एकदम सहज सहज आई है। एखिनते कथा कौं संहतित MCQ माने MCQ दुटा कथा आছিলে MCQ आহি গ'ল তিনটা কিন্তু তিনটা বহুত সহজ সহজ কোয়েশ্চন গোটে MCQ গিটা আছিলে সহজ। এতিয়া কোয়েশ্চন নম্বৰ একিটা হল 1 নম্বৰ 2 নম্বৰ কোয়েশ্চনটো চাবা কৰা হৈ আছে 3 নম্বৰ কোয়েশ্চনটো চাবা চাবাচোন কোয়েশ্চনবিলাক বহুত গিটা কোয়েশ্চন আমি কনসেপ্ট যথেষ্টখিনি কোয়েশ্চন আমি 13 ঘন্টা যিমানখিনি কনসেপ্ট দিব ট্রাই কৰিছো তাত যথে বহুতখিনি কোয়েশ্চন সোমাইছে আমি 13 ঘন্টা পঢ়াইছো বহুত কম সময় এডভান্সৰ গোটে কোৰ্সটো 13 ঘন্টাত প্ৰিভিয়াস ইয়াৰ লৈ পেলাই কনসেপ্টখিনি দিব ট্ৰাই কৰিছিলো। और शुना तुम लोग बहुत शुभेच्छा जो तुम लोग क्या एटाओ हेल्प कर जथेष्टि भल लगे और थैंक यू सो माच तुम लोग जथेष्टि सपोर्ट दिशा आमिओ तुम लोग जथेष्टि सपोर्ट करूँ एट कथा तुम लोग किमान मार्क्स पा तलत कमेन्ट बक्स दिबासन आम हेतु कारण बहुत आग्रही कारण इन दिन तो इन कष्ट पढ़ाई आसो न जिमान दिन नौ गति के नेक्स्ट जीटा एग्जाम आसे एग्जाम बहुत भालके इतना इमान नाभाबिबा कारोबार एग्जाम हम पे बहुत भाल कारोबार अकमान एग्जाम मीडियम थकिब पारे कारोबार अलग बेयाव हम पारे एको प्रॉब्लम नहीं। नेक्स्ट जी एग्जाम आसे हेतु एग्जाम पूरा फोकास कर और एखन प्रश्न एमसीक्यू किटा साले चाबा लाहेके क्वेश्चनखन बेलेग थबा किमान पुआ मनते भाबिब पारा इमान नाभाबिबा ठीक है। नेक्स्ट जीटा एग्जाम आसे हेकिटा कारणे बहुत शुभेच्छा थकिल थैंक यू सो माच।